하나, 둘, 셋. 안녕하세요, 데이식스터. 오늘도 이렇게 사운드 체크에 와주셔서 너무너무 감사드립니다. 谢谢你们今天也来看我们的彩排。 你们吃饭了吗？ 뭐 이거 끝나면 밥 먹을 수 있나? 那这个结束以后，你们可以去吃饭吗？有时间吗？ 밥 좀 잘 챙겨 드세요. 要好好的吃饭。 오케이. 그러면 那么， 첫 번째 곡 들려드릴게요. 我们带来第一首歌。 너는 나 혼자밖에 없는데 내 눈에만 보이는 네가 나를 바라보고 있어 너 생각하다가 머릿속은 하얘지고 너만이 그려지고 있어 어제 저희가 주구장창 쓰던 배운 말이 하나 있습니다. 昨天呢，我们有学了几句话。 쓰라昨天很高兴，今天也재밌을 거예요. 会很开心有趣的哟。准备好了吗？准备好。
발에입니다. wish。 오늘 공연 처음이신 분이 있어요? 今天有第一天来看表演的吗？ 꽤나 많으시네요. 蛮多的耶。 그러면 아이의 데이식스 공연이 처음이신 거예요? 第一次来看 Day6 表演的， 그냥 보는 것 같은데요? 기분이 어때요? 你们心情怎么样？ 아니
생겼어요. 기분이 잘생겼어요. 你的心情很帅哦。 아, 그 데이식스 공연 처음이면 좀 막 떨리거나 그렇지 않나요? 如果第一次看 Day6 的表演，会不会紧张啊？ 공연 어떨 것 같아요? 你们觉得表演会怎么样？ 근데 진짜 준비 많이 해야 돼요. 你们要准备很多哎。 네. 그 목도 이제 사실 끝나고 좀 더 풀어주셔야 되고 你们的喉咙啊，你们等一下要去多开开嗓， 소리 많이 질러야 되거든요. 因为要尖叫很多， 노래도 많이 불러야 돼요. 而且要很多唱很多歌， 할 수 있어요? 办得到？ 좋습니다. 很好。 그러면 뭐 오늘을 이렇게 한 페이지를 잘 써볼까요? 那我们今天就来好好的写下一页，好吗？ 해보겠습니다. 来喽。 No
谢谢你们。감사합니다. 再见。